mà nghe đó ao tên lấy na nụ cá chỉ chẳng nai đầm san tham ra anh sẵn thay đã ao bà cái tao thầm đó cái tao đã đi mong cung cao làm sao anh con cao quan này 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 tao có nụ cá tham ra anh sẵn thay nhau mua hai bịch coin bắt tao thay bạc cả nà đã vậy ủa có như bắt tao thay chỉ chẳng phải mi cái liam tao ra ao đó cái đây một làm này có họ bên cầm cầm có quan thảo quan si bên anh tao cầm mà cầm cầm quan thảo lại mua nụ cá tao đã đi mong tao nhưng quên tay chui răng này có bắt mà lên trên nó có sợ ra xuất sắc đại bảy nhà đó có tôi để đi mòn tàu có con xin bên anh làm bên con là nay tôi nào không mua bự có sớm áp ngày cầm lại hàm ra ở đó có tôi để đi mòn quay đi một làm ngày nô có con thập con xin bên anh lại mui bên anh mèn quan tàu có thế như mấy cục là con ngô cá chay là cái dây mèn anh tàu có thế hai ba hạt có bèn cầm làm cả tôi con xin bảo mà là tao nhận định quan tàu trăng trăng nông cả lẽ như thế sao tàu ham cả tham ra anh sang lần thay nhé ta bằng công mô tô gắng si bên an tàu ô, sư bà bà thàn gà là bà tô, chá nô chán sư ngô tô, bà hát tô à, nà em nì kèm tàu gà, nà hiệu thiêng lào tàu gà. Mà là tì chung mô chung một gàm, bà hát gà bà đen gàm gàm tàu gà tô, kết càng gàm, nếp chá chung mô chất răng mô tàu gà, klôn bạc mà ọt ra. Đó để kết càng gàm gàm gà tì, sư bà bà thàn gà là bà là nèc tàu gà tô. Ngay nó có quy chạc quy làn thạt ác lây mà là ta đàn tàu gà, quy chạc quy làn thạt lấy nó có lăng mô là bài tì gà lệ. Bác là bỏ tôi có thể quạt lòng, hữu thầy mà cái, lạc tôm phải bắt tỏ nên mà rộng có, kế tìm kết lọc cảm ra. Hãy cũng thật bằng công con xì bình an vô, đó để kết căng nếu có hai bác hợp bình an cầm cầm cả lẽ. Xem kết lòng chạc nếu có chọn hay quạt lòng tỏ, lếp kết bì giá nếu có chọn bì giá tỏ mà hữu cả. Còn sẽ bảo mọi bảo vệ hữu mô con nốt nô tỏ rộng có, như thế xa mô bảo mà ta lạ hàm ra. Mà bảo mọi người nếu có khu vẻ quá, cho nên nếu mà là một chí bảo mọi người nếu mà là phụ bí giá của kết hợp. ที่เราสูดีรู้ลามีว่าที่ดีบุรีรู้เงินปัจจัยอะไรกูน่ารู้มาว่าเราเป็นคนที่โชคดีคนหนึ่งเนี่ยแต่สัญญาที่มีการเงินอยู่ที่เราเช่าไปแล้วจะยืมของมีวัวโอ้โหเอาคู่พาร์ลล่าสุดอ๋อลามีอยากที่อยากมาสิจะยืมเช่าพังเลยที่ดีเป็นเนี่ยมีอะไรก็มีอะไรมึงเนี่ยต้องเชื่อเราเนาะไม่แม้จะใช้สัญญาเปล่าไอ้ยังกูว่าเนี่ยก็ล่ะ sai nữa các lon, nay mà là tới cho mọi chuyện như quay lần tàu cả lẽ, quy trạc quy lần thà tới soi ba cả tàu có, tay cả chân tàu bảy cả, ba sana tàu phải bảy mà hậu cả, cha nữa có bệnh đặc tàu có, bấm tay chót lon mà đoàn cả lẽ như chắc hẳn ra, đây một làm vụ, đó cả là xem huyền nào, tàu đánh còn xin bên an thôi đặc là bệnh bệnh mùa tàu, để xa con tàu chiến này như nên quan tàu lấy tay hậu quay mùa lên mà tàu tàu, than hệ bên an đây ở gần hòa phi là sẽ chán ra. Như thế sao một lòng một tất lạc là con tập con xin bên anh tạo ở đó có này cái càng cả thế cái cá sở bộ mạc lạnh lên tạo bác cho mỗi chút một mà xong cả chuyện chia sẻ anh công cạo và tham dư tham tạo cả tốt bám phó môi chập rạp tạc mang tạo nên mà đóng hàm ra bác kênh này là anh muốn thế này à mình nhá xin này chân nào bà anh cố này nó mà thật rồi bác kênh các bác á lê hồ bà cháu lô chuyện cá xe di xin là xì à lâu đi bạc tôi thật cháy anh tôi là đi bác lại một cháy vô chuyện cá vô này quên này การยืนงงการวันนี้มาบ้านดูดีสาวสาวนี่สิเลยการสาวสาวนี่สิอะไรมึงจะกินอะไรเสร็จเดี๋ยวกันนี่มาอะไรเสร็จเดี๋ยวมาบูนี่นู่นพูนี่มาแล้วลูกศิษย์ศิลาศิลาอย่ามาเชื่อมต่อเนาะรู้ช้าเนาะแพ้เนาะยี่เต้ยดับเราใส่ตาหนอกันเต้แล้วไปตาปังคงการสิบนันต่ออาจมวยซ้อนพอมาแกล้งแกล้งต่อแกล้งอะไรก็ต่อเนมต่อยี่ก็รอหึงมันต่อกันเต้ตับจุดไปปอดเนี่ยเนี่ยใส่ตัวรับแดกพี่ทางต่อเนี่ยมาร้องกันเลยกี่เต็มเข็ดเรากำได้ อดอก็ได้หมดไปแล้วก็ได้ในก็ตั้งบ้าหอดไปเรื่องกลางกลางตัวมันได้กองสิบนันกกหลับไปเมื่อกลางก็วู้ตอนนี้ไม่ใจไหลก็กองสิบนันก้นก้มมาบ้าตาก้นผกจับหัวต่อรถท่าขลังตาปนันต่อมาหูกาไม่ได้เกรงเกรงดอเรตต่อป้าเล็บมาคลายอัดรองก็เกตเต็มเข็ดแล้วกามได้ก้นต่อปลายมวยโมต่อกองสิบนันนึกว่าตัวอะไรได้หมดต่อยังเวทีชีพรังนายตีสากันนองนอต่อก็ที่หักปากมันเลยเจเจเรียนตอบกองสิบนันก็ก้นต่อปลายมวยสกับนกต่อ นกกระสอดรองกันเลยเกตเต็มเกตเจริญยิ่งไม่ใจเลยก็ก้นตับปลายมวยเต่าได้ฮันไอ้ก้นตับมันชัดอ่ะเหรอดอกกระตีสะปัวตายก็ต่อต่อรอต่อกันที่ฮันนกก็กองสิบนันก็ตาเหลียงปรังมาไหนก็ก้นตับปลายมวยมู่ต่อกำไรกันได้ยังเวทีช่วยปรังไหนก็ปักมาเล็บต่อในมาได้สายนกก็ปล้นก้นตับปลายมวยแต่เดินช่วยปรังดอกกระตัวเรมันกำไรบ่ดอกกระปัวตายเตะสะได้เซมฮักกุมหัวจ่าระคอยกระเชียงกุมเก่าดอกกระตีสะหยาต่อก็ชักลายมาต่อไว้ต่อกันเลยเฮกเลี้ยงก้อย ต่อมาใกล้ได้ใส่แนวก็ได้อากาศก้นต่อปลายมวยต่อก็ได้เพื่อนต่อมวยต่อไล่ตั้งไกลมาตรงก็คิดเต็มเขตแล้วก็ได้ยังเวทีช่วยปรังร้อยเลยปักเลยไปเจอก็ได้ไงนึกก็ซ้อนรอต่อก็เตะก็มาซ้อมก็กระปวดรับจับเน้มก็หงุดหงิดต่อก็ตัว
สัมเพลปลายมวยต่อกันเลยแต่กลอนว่ากามาดอกก็หอนกสกับกำไรยังแรดด้วยเด็กก็ยิ่งไม่ใจไหลก็ก้นถับปลายมวยต่อและทบาลเลยนะมอลไปกับหลอนก้นถับปลายมวยให้ใจไหลก็นกสกับปลายมวยต่อก็กองสิบนันต่อกันเลยจระเตนช่วยพร้อมเจริญเดชะป้อไตก็ต่อต่อกันมาไงคลิปนกก็ปลายมวยต่อก็ต่อลิฟจับจูบจวดเจริญตับปลั่งตาต่อเลยในมารงก็เกตเต็มเกต้า ว่าองค์จีเต็งสกับวนหัวตัวใดได้หมอนกองสิบนันคองขนาดหลอกกันเต้ดอกก็ตัวใดยังปลายมวยกรีบแต่ต่อหุ้ยมัวก็ดอกก็ต่อหนุ่มมาน้ำตัวกลิ่นเต้แพ็กจนแตกมังปะตาปลายมวยต่อก็ตัวเก้าก้นต่อปลายมวยชัดอ่ะดอกก็พัวไตต่อกันเลยปะตอนอากุญแจปะจมวันเต็มผมไม่ถอยกลัดเนาะไก่ตัวจนแตกเลยนะอ่ะไต่หลานยิ่งไม่ใจเลยก็ก้นต่อปลายมวยตัวใดได้หมอนต่อกันมาไง ดอกก็ละแซมหุ่นเนาะก้นต่อปลายมวยนูก็ตัวใดต่อคลิปแต่ละหุ้นเนาะก็ปลอกลำตัวผมมาคลายเต่าก็ได้แต่ตอนนี้พลังดอกก็ตีสะพวกไตสกรรมเราต่อก็ปะตาปลายมวยเต่าแต่ตอนนี้ตายน้ำหนักก็หันไอ้ก้นต่อปลายมวยนูก็ปะตาปลายมวยตีสะแล้วไปกลางสิบนาทีแต่ชมลายอาหลบประเด็นของกลุ่มตัวใดต่อละก็กี่เต็มเขตเรากำได้ ดอกก็ละแสงหุ่นเนาะดอกก็ตัวใดได้หมอนดอกก็ปล่อยเนินใจโถบีเกลียนสะทามเรย์เสบก้มเก่าปล่อยเนินใจไปเราเต่ากันเต้แต่ไรเราตัวปะตาปลายมวยตัวใดกองสิบนันก็ปะตาบกังปลายมวยปะตาเจ้าตัวหักก้มสอบอับปังหล่อจะเรียนปะตาปลายมวยละเต่าแดงเต่าในมาได้อะตายตั้งเนี่ยลิซอนหยิบสมองก็เอ็นยูจีกันไง อดอกก็ล่าแซมวีนะก้นตาปลายมวยหมดหลักปรางปลาเล็บหล่ออดอกก็ประเด็นชี้ไรเจ๊จ่าเว้ยในโน้ตเหตุการณ์แบบซีดีเอ็มตระก็คิดเต็มเขตแล้วกันได้อดอกก็ตัวใดได้หมอนปล่อยในหนึ่งเหตุก็สวักเกตแตกกลมกลมกลมอยู่ในกวนตระก็ว่าเมื่อไต่รอบกลมรับตระก็ที่แล้วไปกองสิบนันประกอบในกมอตระก็แบกจนแตกมันตระกลมบ่มาดองกันเลยยี่ตีซาตระห้ามก็ทำอะไรสั่งนั่นได้ ก่อนกองเพลงเอทเทปอะไรกองสิบนันต่อวะจ้าหนูก็ตาออเคสสถานละกระดาษออกกระโต้ดอกก็ไปในอีเกเลียนสถานอาวัยกองเก่าไปในเดย์ต่อก็สวักเพลงกำกลมอยู่ในกวนก็สวักเพลงไต่ระพว่าแม่กำปราบต่อก็กงมาในกมอได้ดอกเด็กกงมาในจังหวะใส่ตะหนอกก็ตีไงหนูก็ประกอบกะละหัวกองเก่าอยู่ในความต่อก็มองงอมาไงหัวเต่าระทักพังคออากระหงิมจำกลมกีได้ก็แบกจนแตกมาโรงกันเลยยี่ตีสับอีเกเลียนหมดตลาดเลี้ยทวารเราได้ ตบใส่เก่าก็ดอกก็ปล่อยในเด็กกันเลยจ้าหนูก็ตาออกแคสบาจูปอนตัวหักกลมอิบเทปกวนเด็กกองสิบนันต่อสวักเกตแตกหักกลมกำกลมยีเด็กกวนจะไม่กวนจะไม่ไปได้ผมไม่เปล่าก็กลมสปาเปล่าเปล็ดมาได้สวักกลมกำกลมยีเด็กกวนกลมเก่าตาให้เราปล่อยแบบกำปราบต่อก็กกอามันดีกระหอยใหญ่แล้วตาปล่อยฉันทำต่อหนอนตัวคราวหนูก็ต้องมาต้องเก่ายีต่อปล่อยหมดสตาตัวรับเจ้าอาสวักเปล่งกำกลมกวนได้ต่อเนาะมาต่อได้ กระสกับนันสกับนันหน่อแมวหลานก็ก็ไม่ได้ยังเกะกันจับการเรียนมูลาก็เรียนไม่กลมบอดถอยต่อก็ชักลวนอานงกระดาหมกริบเรียนตะไลอาหนอดกำกลมยีเด้งกวนต่อปลาเหล็กก็เนาะดอกก็ต่อออเกสบาจูซอนติฮามแล้วนะหากกงสับปลาตาพี่สิจันตัวใดได้หมอนก็ได้ยี่ล้อหมวยเฮฮามแม้แต่สาวสวักเกตแต่พอตอนหากกงกำกลมยีเด้งกวนก็จมอดอานในแต่ตาปวงประเด็นมานานต่อตายอานงก็ก็หลุดตัวนะ น้ำบางอีบาจูปนเจ้าหนูก็ตัดจานวารีจีก็ตัดจุลายอดเนาะห้องหนูก็เลยแมงหัตต์ปะเรียงประกำปรับต่อก็ตัวอดอกก็ไรสกายก้นแถบแต่ชอดอาหล่อในมาปนกลมหัจิจจิตตลาดตัวปนกลมกราวจูตลาดรางก็ลอกอีหล่อพาวาปร้องกันเลยลุยเต็นจเร่งก้มสาวติดชนะแต่เราพอมีมาละลงประแตดเลยนะ อดอกก็เดชชัดอ่ะเหรอจิตจูซอนทำหมกลอมต่อก็เว้าเจ้าบุญเจ้าใหญ่เนาะก้อนแถบต่อก็ก้อมฮันหนูก็ไปได้ไต่ปนันจ้าระวังนกโดรนไม้ต่อมาต่อตัวอดอกก็หนอกก็ดีนี่ไปได้ก้องเก่าก้องไอสมดพ่อจมูกทำหมกลอมปลาเล็บแล้วนะฮันหนูก้นถับกลางสิบนันต่อก็ตัวชัดอ่ะก็ดีปนกลางบาดเจ็บจำตะละฮันหนูก้มปลังตาต่อก็ดีบาดเจ็บตะละฮันหนูก้มผิวเจ้าที่ต่อตัวจิตตะละก้มเก่าฮันหนูทับกุกีต่อตัวปนตะละชัดอ่ะเหรอร้องกันเลยอดอกก็หล
ตอนเมียตอสปาตตอนก้นแดบเรียนสกาวก้อนเดจวดกงเก่ามันนี่ก็หล่อหลงก็นอนนอต่อหกไว้ตัวนี่เตชัดอ่านเหล่าก็ปอดจะจำตลาดเนมแล้วนะ อดอกก็เดสกายกันดิใครกันเลยใครมองอยู่อ่ะใครช่วยบุกกลมเก่าใครสกายนั่นก็ดิประเด็นก้อนแดบชาติเต่าใครหนูก็ใครกันนอนนอต่อเต็มเต็มตัวอ่ะปังหัวพวกลำปุ่นจะจีตละในมาดงเก่าเดี๋ยวเราพวามีมาบอกบ่าแล้วนะอ่ะตั้งตั้งหลังหัวจมูกจมูกป้าเล็บอดอกก็เลยเต็มจะแดงกับมาไก่อดอกก็เดสกายก็ร้องเก็บประเด็นก้อนแดบชาติละเมียงเต่าต่อกับมาไก่ห้าหนูก็พวามีกำปรับเต่าตัวก้อนแดบแต่ชาติละเมียงเต่าเขาพ่อจมูกตลาดก่อนมันนี่ก็รอดเกล้าเพราะว่าก
Hakara, Hakondra Lawata somehow, Jabu, Hataika, Conde Tata, Swake, Taita in Gabri Hataita, Pome Prakoka, Basamahojon, Swake, Gate Behakero, Premananta Arka, Dera Wamiama Kaloka Sapkamre. Adoga to water demon, Hano Dinoto, Sat the Lam Lai Law and Togati, Hatora, Takbang Law, My Rakale, La Paikang Simanan, Long Patel of Rangamle, Naito and Ogati, Kailo Rampang Mubugale, Samapang Ekamline, Hamka Tamarang Sanitide. Adore so a sam sai no hanuka dai nok lai plai to khok sa te lam an taw ko nu ko skop won ho twa de demon uang ji dai skop ska to ado ko ta orkes a chukara te ado ra thak pang ko lam mai da ko ado ko be khon twa de demon dai mo blam ka te la pai kaung si banan lo long patel la parai da la pai kaung si banan ko khong kana thak pang mai sa taw ko klo la ka chang twa de no sakai kam le sama pa ngai nu ko ado te sa pa ma klai ho kwe tem ke to Samap ngay te lam a lo hanu ka dai nok dai plai tok ale homu mo sai to ma pam prang ko ka lo samap ngay ni me chai lai ka dai tok ra nong ka samap ngay kem lai pai pai lo da hanu ka dai nok dai plai to samap ngay nu ka puan dai pang mo ta la te chom lai a lo ba ngay hu o no ka cha hui ka ko samap ngay nu ka puan dai pang mo ta la ham da chano ru o nyu ne wo chano ru ka ma ro ai yu ro pi da me chao o ni tou lo ni cha di wo ma chao ba lai ne lo ตอนนี้ที่มันเป็นตัวเจ้าเราไม่ใช่สมัครไงหมดแล้วนึกว่าไปในมีเกลียงกันเลยคลาเต้คักซาต่อได้ปลายได้หนอกต่อแต่ลามามาไงลักทักกะลีซอตัวเกลียงเต้ทักปังก็ต่อเนมกำเลยลักทักกองสิบนานหนอกว่าดิจับก็เวไปไงแต่ลามลายอ่านเราต่อกว่าตัวให้ป้ากระดูกปูก็หอมได้เขาเป็นเรื่องเดียวมาตัวดีจะนอนรู้ดูตัวเล็กแต่ตัวเราสามีอยู่อารมณ์ยาวไปยาวลูก อันนี้ทุกอย่างที่ดูตั้งแต่ในใจเราเลยก็ปีจ้าเราบ่ดิอากูเจอมาแล้วยาวดูว่าอันนี้มาเราไม่ดิวเดี๋ยวมาเรื่อยต่อเราไม่รู้ว่าเขาจะคิดอะไรคุณรู้ยี่ปีเจ็ดเป็นเรื่องเล็กที่มาเราอยู่อันใดอ๋อเคยมั้งได้หนอกต่อสอดแต่ลามอ่านต่อก็สมาร์ทไปไงกำลังพอเมื่อทับคุยยังเกี่ยวต่อก็พอมีก็หนีเลยเกี่ยวต่อแต่ต่อเราอีมันต่อเนมต่อในก็สมาร์ทไปไงเลยเกี่ยวต่อก็แหละก็ได้ก็เล่นต่อเราอีหูมันต่อก็ต่อต่อมาได้ ชาเกสมาปังไงปอมกลายต่อกะเตสะได้หนอกได้ปลายต่อลำลายอ่านหลอต่อก็สวักเกกเลนต่อลุยกะเตมวยอีกะมะเกเรดอัดเนเนกลายก็จอกก่อนปาลิบซัมก็เรดเปลี่ยนพลังประจับกระพุตตามไรไม่ซะต่อก็ต่อเคลนต่อลุยเนสก็หูมัวระปูก็เกเต็มเขตละกำเด้อดอกก็ตัวเรดได้หมอนจ้าหนอกก็ตาจูลายสะทะละกะราออดต่อเคลนเตกก็ต่อรอกูโลฮุปอสกูกะราได้หนอกได้กลับก็ตาต่อหลอต่อ นึกก็ปอยในมีเกลียนสะทามปองใจเปล่าคมเก่าปอยในหมู่ใดต่อก็เอกะตอลวีสะคลายกะลงเอ็มเตลามลายอาลอดะอจิจังปะตันทบะปรายเดดัมซายนูก็ทำรายสั่งในตายสอกสะทานอ่ะตายจูฉะบะนอกลาดะอ้าวมีเมย์ไปได้สะเปมาจิจังพุตันยิคำลายโอกาสเกิดได้ปอยก็ตะไซจะตะไซกะยะบะประกาศนี่ก็เดเนมวยเพียนมิตาระ สัตว์ท่าตาเตปลันเลยมกรมกาตั้งในปลายประชาพุทธเจ้าพระเดชเดียวก็ปุยเต้าปตันตะบะกานาตัวคลินเชอันยิสก็ดอกกัจจานาปลันจูก็ไม่เกี่ยงกานาสัมเต็มแล้วตั้งกลุ่มพมลแล้ว